ఎదుటోడికి పంచ్ వేసే ముందు అది మనకు రివర్స్ పంచ్ అవ్వకుండా చూసుకోవాలి. అలా అయితేనే మనం నలుగురిలో నవ్వులు పాలు కాము. లేదంటే మనం వేసిన పంచే మనకు రివర్స్ పంచ్ అవుతుంది. ఇక మనపై సెటైర్ల వర్షం కురుస్తుంది. ఇప్పుడు మరోసారి అలానే తయారైంది రాహుల్ గాంధీ పరిస్థితి. నోట్ల రద్దు విధానాన్ని నిరసిస్తూ నవంబర్ 8వ తేదీని భారతదేశంలోని ఎక్కువ విపక్ష పార్టీలు చీకటి దినంగా అభివర్ణించాయి. అందులో భాగంగా రాహుల్ గాంధీ ఓ ముసలాయన ఫోటోని తన ట్విట్టర్ ఖాతాలో పోస్ట్ చేసి, ఈ ఫోటో నోట్ల రద్దు తర్వాత భారతదేశ ప్రజలు పడ్డ కష్టాలను ప్రతిబింబిస్తుందని రాసుకొస్తూ, ప్రజల కళ్ళ నుండి ఒక్క కన్నీటి చుక్క జాలువారినా అది ప్రభుత్వానికి మంచిది కాదు. ఆ కన్నీళ్లు గనుక ఉప్పొంగితే ప్రభుత్వాలు కొట్టుకుపోతాయి అని నరేంద్ర మోడీ ప్రభుత్వం చేపట్టిన నోట్ల రద్దు విధానంపై దుమ్మెత్తి పోసే విధంగా హిందీలో ఒక ప్రాసలో రాసుకొచ్చారు రాహుల్ గాంధీ. రాహుల్ గాంధీ ఆ ట్వీట్ ని పెట్టిన తరువాత కొన్ని మీడియా సంస్థలు ఆ ముసలాయన ఇంటికి వెళ్లి ఇదే విషయమై ఆరా తీయగా, నోట్ల రద్దు విధానం దేశానికి చాలా మేలు చేసే నిర్ణయమని, అది దేశానికి ఇప్పటికే చాలా మేలు చేసిందని, ఈ నోట్ల రద్దు విధానాన్ని వ్యతిరేకించే వాళ్ళందరూ ఉగ్రవాదులతో సమానం, వాళ్ళు అనవసరంగా ఈ నోట్ల రద్దుపై రాద్ధాంతం చేస్తున్నారని చెప్పాడు ఆ ముసలాయన. ఆ ముసలాయన చెప్పిన మాటలు రాహుల్ గాంధీకి జలక్ తగిలేలా చేశాయి. దీంతో పాటు సోషల్ మీడియాలో ఆ ముసలాయన మాట్లాడిన వీడియో వైరల్ గా మారింది. రాహుల్ గాంధీ ఆ ముసలాయన ఫోటో పెట్టి నరేంద్ర మోడీకి పంచు విసురుదాం అనుకుంటే, ఆ ముసలాయన చెప్పిన మాటలతో అది కాస్త రివర్స్ పంచ్ అయింది. నెటిజన్లు ఆ ముసలాయన వీడియోని రీట్వీట్ చేస్తూ రాహుల్ గాంధీపై సెటైర్లు విసురుతున్నారు. ఇంతకీ ఆ ఫోటోలో ఉన్న వ్యక్తి పేరు నంద్ లాల్. అతను ఒక మాజీ సైనిక ఉద్యోగి. అతని వయస్సు ఇప్పుడు 80 సంవత్సరాలు. ఆ ఫోటోని పోయిన సంవత్సరం నోట్ల రద్దు సమయంలో ఒక జర్నలిస్ట్ తీశాడు.